정말 어쩜 따딩이 누구시야 무심무심거리 당하지를 나라 상하승이 When you're done with coding, okay?
ఊకుంటే ఒకడు ముద్దుగున్నాడు వాడు సన్నకు సరదా పడిపోతుంటాడు ఒట్టు కాదు సన్నం కాదు అంటూ సంపుతాడండి మంచిగా చిక్కామంటే చాలు నిన్నగ బుద్ధి ఇంకడ బుద్ధి అంటావా అంటావా పోజులు కొడతాడు మంచి ఉంటుందంటూ ఒకడు వీపులు కడతాడు మంచి కాదు పెద్ద కాదు కావలసి పాలన్నీ ఆర్పేశాక పాలన్నీ ఆర్పేశాక తిప్పేస్తావే నీ చూపులపైనే